불새가 된 깃털 이은주. 넓은 바다 위 하늘로 세상에서 가장 아름다운 노을이 지는 마을이 있었습니다. 사람들은 그곳을 땅끝이라 불렀습니다. 따스한 바람이 온 세상을 쓰다듬는 봄날이 왔습니다. 땅끝 마을에도 봄바람이 불어왔어요. 이때 작은 깃털 하나 하늘에서 햇살을 타고 내려옵니다. 이것을 본 돌멩이가 휘파람을 휙 불었습니다. 와, 멋진걸! 어이, 이리 와서 여기 좀 앉아봐. 내 모자에 꽂으면 정말 멋있겠는걸? 깃털은 인상을 찌푸렸습니다. 나는 모자에 꽂는 장식품이 아니야. 촤! 뭘 그리 우스대, 작은 깃털 주제. 깃털은 그 말에 화가 났지만 아무 말도 하지 않았습니다. 그저 잠시 쉬었다 가고 싶었으니까요. 그때 누군가 깃털에게 인사를 건넸습니다. 안녕, 깃털. 이슬로 막 세수를 한 작은 제비꽃이었습니다. 안녕, 제비꽃. 제비꽃이 맑은 눈을 반짝이며 깃털에게 말했습니다. 너 정말 저 구름을 타고 왔니? 난 여기를 떠나본 적이 없어. 저 산 너머 바다 건너에는 누가 살아? 깃털은 머뭇거리다 제비꽃의 재촉에 이야기를 시작했습니다. 옛날에 산이 되고 싶은 바다가 살았어. 그 바다는 높이 솟아올라 구름 위까지 다다랐고 바다에 살고 있던 여신은 사람들이 볼까 두려워 온 산을 눈으로 덮어버렸지. 눈 속에 갇힌 여신은 바다가 그리워 지금도 하루에 한 번씩 커다란 새가 되어 날아가곤 해. 나는 그곳에서 왔어. 깃털의 이야기가 바람결을 따라 울렸습니다. 이번에는 제비꽃이 이야기했습니다. 땅이 아름다운 건 잠들어 있는 씨앗들 때문이야. 땅속 깊이 강물이 흐르는데 그 물을 마시면 씨앗이 깨어나. 그때까지 나무 뿌리는 성을 쌓아 씨앗을 지키고 지렁이와 개미들이 흙을 부드럽게 만들어주지. 깃털이 환하게 웃으며 말했습니다. 와, 꼭 천상에서 들려오는 노래 같아. 제비꽃이 콧노래를 불렀습니다. 그때 쏴 바람이 일었습니다. 깃털은 제비꽃의 이마에 입을 맞추고 바람을 따라 날아갑니다. 잘 있어, 제비꽃. 제비꽃은 노래를 멈추고 날아가는 깃털의 뒷모습을 바라보았습니다. 뻐꾹, 뻐꾹. 멀리서 뻐꾸기 소리가 들려왔습니다. 그 소리를 들으며 하늘을 올려다보던 작은 제비꽃의 어깨를 누군가가 툭 건드렸습니다. 뭐하고 있었어? 작은 깃털이었습니다. 제비꽃이 환하게 웃습니다. 하늘을 보고 있었어. 혹시 내가 지나가면 손 흔들어 주려고. 난 네 노래소리가 들려오는 것 같아서. 제비꽃은 깃털이 다시 돌아와 정말 기뻤습니다. 깃털은 제비꽃의 어깨에 기대어 제비꽃이 불러주는 노래를 들으며 긴 여행에 지치고 고단한 몸을 쉬었습니다. 생전 처음 느껴보는 편안함과 다정함으로 깃털은 제비꽃의 손을 꼭 잡았습니다. 다시 바람이 불어왔습니다. 깃털이 바람을 타고 일어서자 제비꽃이 얼른 깃털을 잡았습니다. 또 가려고? 너는 왜 그렇게 한 곳에 있지 못하고 자꾸 날아다녀? 옆에서 보던 돌멩이가 제비꽃 편을 들었습니다. 그래, 맞아. 넌 너무 가벼워. 넌 뿌리도 없잖아. 그러고선 큰 소리로 노래를 불렀습니다.
바람에 날리는 깃털처럼 가벼운 마음. 제비꽃이 뾰로통한 표정으로 고개를 끄덕였습니다. 당황한 깃털은 주변을 둘러보았습니다. 어느새 모두 돌멩이를 따라 노래 부르고 있었습니다. 내 마음이 가벼운 게 아닌데. 하지만 나도 뿌리를 내리고 한 곳에 머무르고 싶어. 그때 바람이 불어오기 시작했습니다. 깃털은 저도 모르게 흙 속에 단단히 발을 붙이고 제비꽃의 손을 꼭 잡았습니다. 그러자 기우뚱하기는 했지만 제법 버틸 수 있게 되었습니다. 제비꽃이 환하게 웃으며 깃털의 어깨를 감싸 안았습니다. 이젠 밤에도 무섭지 않을 거야. 네가 있으니까. 제비꽃과 노래도 부르고 꽃잎도 쓸어주며 깃털은 작은 가슴이 벅차올랐습니다. 흙가루쯤 몸에 묻는 건 아무렇지도 않다고 깃털은 생각하고 또 생각했습니다. 이제 곧 큰 바람이 불고 비도 내릴 텐데 좀 더 단단한 것이 필요해. 주변을 둘러보던 깃털은 참새가 금방 싸놓은 똥을 발견했습니다. 똥은 물기가 있으니까 좀 더 단단히 붙어 있겠지? 그렇지만 냄새나고 더러울 텐데. 깃털은 한참을 망설이다 드디어 숨을 죽이고 흙모래와 똥을 섞어 제 몸에 발랐습니다. 먹구름이 몰려오더니 점점 어두워지기 시작했습니다. 깜빡 잠들었던 제비꽃이 깨어나더니 깃털을 보고 깜짝 놀랐습니다. 너 온몸에 그게 뭐니? 아이고, 이게 무슨 냄새야? 옆에서 돌멩이가 깃털을 놀렸습니다. 아이고, 똥꾸린내. 이제 똥꾸린내라고 불러야겠다. 제비꽃이 눈살을 찌푸렸습니다. 깃털은 속이 상해 한숨을 푹 쉬었습니다. 깃털은 제비꽃 모르게 작은 몸을 흔들어 보지만 온몸에 들러붙은 흙모래와 똥은 쉽게 떨어지지 않았습니다. 깃털의 몸에서 나는 고약한 냄새가 점점 더 심해졌습니다. 그러자 제비꽃은 잡고 있던 깃털의 손을 놓아버렸습니다. 내가 누구 때문에 흙과 똥까지 발랐는데. 깃털은 제비꽃이 야속하고 화가 났습니다. 게다가 똥 묻은 자리가 쓰려오자 자기가 한 짓이 바보 같고 후회스러워 눈물까지 났습니다. 그때 사방이 캄캄해지고 굵은 빗방울이 두둑두둑 떨어지더니 비바람이 점점 거세어졌습니다. 세찬 폭우는 깃털이 애써 만들어 놓은 뿌리를 한순간에 뽑아버리더니 깊은 웅덩이 속으로 떠밀어 버렸습니다. 깃털은 순간 울음이 터져나왔고 그 소리는 쏴 하는 빗소리에 파묻혀 버렸습니다. 제비꽃이 놀라 깃털을 불렀습니다. 깃털! 깃털 정신 차려! 얼른 내 손을 잡아! 깃털은 세찬 빗물에 떠밀려 점점 멀어져 갔습니다. 제비꽃은 깃털을 잡으려 가냘픈 팔을 쭉 뻗었습니다. 하지만 땅에 단단히 박힌 뿌리 때문에 작은 깃털에게 더 이상 다가갈 수가 없었습니다. 제비꽃은 처음으로 자신의 뿌리가 원망스러웠습니다. 이때 쭉 뻗은 제비꽃 이파리 하나가 그만 거센 비에 뚝 떨어져 버렸습니다. 아야! 떨어진 꽃잎이 빗물을 타고 둥둥 흘러갔습니다. 하지만 제비꽃은 자기 아픔을 뒤로 한 채 빗물에 떠내려가는 깃털을 위해 간절히 기도하기 시작했습니다. 비님, 비님, 제발 그만 멈추어 주시고 깃털을 살려주세요. 끝없이 이어지는 푸른 들판과 강, 아름다운 숲과 수만 가지 꽃, 그리고 작은 깃털. 순간 지난 시간이 바람처럼 스쳐가고 작은 제비꽃은 그만 정신이
아득해졌습니다. 20번은 넘게 천둥이 울리고 번개가 치더니 검은 먹구름이 물러갔습니다. 맑게 진 가을 하늘에 붉은 해가 빼꼼히 얼굴을 내밀고 검고 붉은 구름대가 맑은 해를 따라 푸른 하늘을 넘어갑니다. 밝은 햇살에 정신을 차린 깃털이 넋을 놓고 그 광경을 바라보았습니다. 실바람이 불어왔습니다. 작은 깃털은 눈을 감은 채 시원한 바람에 온몸을 맡겼습니다. 깃털은 마침내 바람을 타고 가볍게 춤을 추듯 빙글빙글 돌기 시작했습니다. 아, 난 가벼워서 날려가는 게 아니야. 나 스스로 춤을 추는 거야. 바람은 살아있는 것들끼리 같이 숨 쉬게 해. 나의 뿌리는 하늘에 있고 난 바람의 주인이야. 바람에 춤추는 깃털을 바라보던 제비꽃의 귀에 문득 나지막한 노랫소리가 들려왔습니다. 그대가 보고 싶을 때 바람에게 전할게. 모든 풀과 나무가 그대 쪽으로 누울 거야. 아무리 멀리 있어도 바람이 있는 한 우리는 서로 숨결을 나눌 수 있고 마음을 통할 수 있어. 타는 노을에 춤추던 깃털도 제비꽃도 모두 붉게 물들었습니다. 잘 가 깃털. 또 만나 제비꽃. 천지간에 울리는 소리에 붉은 하늘을 올려다보니 작은 깃털은 보이지 않고 저 깊은 노을 속에 신랏 같은 초승달을 입에 문 거대한 불새 한 마리가 힘차게 날아오르고 있습니다. 붉은 하늘 위로 불새가 날아오르고 땅에서 별이 돋고 바다 건너 외딴 섬 그리고 하늘에서 찬란한 별이 쏟아져 내립니다. 그 순간 못난이 제비꽃 한 송이 바람에 쓰러지며 아름다운 별이 되어 힘차게 하늘로 날아오릅니다. 그리움은 바람을 일으키고 천리밖 멀리 있는 사랑하는 이는 그 바람을 느낍니다. 그것이 우주이고 그것이 우리의 사랑이고 우리의 사랑하는 마음이겠지요. 결국 불새와 제비꽃을 만나는 건가요? 만나지는 못하죠. 이별을 하는 거죠. 그러나 서로 바람을 통해서 서로를 느끼고 연결되어 있다는 걸 알게 되는 거죠. 우리 누군가를 만나고 또 헤어지고 사랑하고 미워하고 이별을 하게 되죠. 그렇지만 지나간 그 모든 사랑했던 순간들은 우리들에게 다 축복이라고 생각해요. 이 동화는 이제 제가 사랑했던 사람에 대한 이야기 그리고 이별했던 것에 대한 이야기인데 지나놓고 보니 그 시간들이 정말 고맙더라고요. 그게 후회되거나 아픔인 것이 아니라 그립고 또 감사한 일이었다는 것, 고마웠다는 것을 알게 되는 순간이 저에게 있었어요. 그래서 그 이야기를 동화로 쓰게 됐죠. 이 통해서 그 청소년 분들이나 어린 친구들이 어떤 걸 느꼈으면 좋겠어요? 제가 이 동화를 가지고 도서관이나 그 아이들에게 이걸 격할극으로, 연극으로 하는 프로그램을 여러 번 진행을 했었는데, 또 이제 그 위클래스에 오는 상담하러 오는 친구들, 또 자기 그 자아 존중감이 낮은 친구들, 이런 친구들에게는 여기 이제 어린 아주 보잘것없는 한 존재가 거대한 불새가 되는 거잖아요. 그래서 그거 자체가 어떤 영웅처럼 아주 미약한 나의 존재가 언젠가는 나도 그 사랑과 고통을 경험하고 그리고 나서 내가 이 바람의 주인이고 우주의 주인이라는 것을 알아차리는 혹은 거대한 불새가 되는 그런 꿈을 꾸게 하는 거죠.
그리고 아이들은 그 불새가 될 때 날아오르는 불새가 되는 장면을 굉장히 좋아했었고 그걸 많이 표현했었고 또 실제로 이제 앞에 제비꽃 처음 만나서 그 서로 이제 안녕 하고 만나는 순간 그 순간을 또 그 인상적으로 떠올리는 친구들도 있었는데 그건 이제 그 친구에게 어떤 특별한 어떤 친구가 생겼는데 그 친구를 떠오르게 하는 것, 내가 누군가를 좋아하고 또 친구가 되었는데 그것이 자기에게 얼마나 좋은가 그것을 다시 생각하는 시간이었다 이런 얘기를 한 적이 있었거든요. 어떻게 만나고 조금씩 더 친해지고 또 어떻게 서로를 이렇게 어긋나는 어떤 순간이 있게 되잖아요. 한 존재는 뿌리가 있고 한 존재는 가볍게 하늘을 바람을 타고 날아다니는 존재. 그래서 근본적으로 다른 차이가 나는 존재인데 그러나 한순간 만났고 우정을 나눴고 그리고 갈등이 있고 이제 그런 갈등의 장면을 또 이렇게 아프게 이렇게 자기 친구를 생각하면서 그 장면을 또 역할극으로 하기도 하고 자기 마음이 인상적이다 이렇게 나누는 친구들이 있었어요. 아주 사소한 것 같지만 그 모든 존재들은 가치 있고 빛나는 존재라는 걸 좀 말하고 싶었다고 할 수 있어요. 여기 안톤체홉인데요. 네. 뭐 이름 어떤 유래각이 있어요? 러시아의 그 유명한 소설가이자 극작가 안톤체홉 이름을 딴 건데요. 인간 존중, 가치 창조라는 경영이념을 바탕으로 대한민국 제약산업의 트렌드를 이끌고 있는 회사입니다. 한미약품은 제약산업의 미래입니다.